నేను బడా దోస్తు పశువులతో వెళ్తున్నప్పుడు ఈ విధంగా మెయిన్ ప్లేట్ అయితే ఇరిగిపోయి బ్రేక్ డౌన్ అయిపోయింది. మెయిన్ ప్లేట్ ఇరిగినా సరే బండి ఎలాగో మూవ్ చేద్దాం అనుకున్నారు వీళ్ళు. కానీ ఈ మెయిన్ ప్లేట్ ఇరిగి వెళ్ళి బ్రేక్ పైప్ టచ్ అయ్యి బ్రేక్ పైప్ మొత్తం ఒక ఆయిల్ కారిపోయి బ్రేక్ అయితే ఫెయిల్ అయిపోయింది. రన్నింగ్ లో బ్రేక్ కూడా ఫెయిల్ అయిపోయింది. ఇలా హ్యాండిల్ చేసి బండి అయితే పక్కకి తీసి నీళ్ళు అయితే పెట్టారు. ఎందుకంటే సొమ్ములు ఉన్నాయని చెప్పి లోపల చూశారు కదా, సొమ్ములు అయితే ఉన్నాయి ఈ బండిలోని. సో బండి అయితే నీళ్ళలో పెట్టారు. కానీ ఎండ అయితే చాలా ఘోరంగా ఉంది. మెయిన్ ప్రాబ్లం ఏంటంటే ఈ రోజు అనకాపల్లిలో షాపులన్నీ సెలవు. దానివల్ల గాజువాకి వెళ్ళి ఆ మెయిన్ ప్లేట్ అయితే తీసుకోవాల్సి వచ్చింది. అలాగే ఆ బ్రేక్ పైప్ కూడా దొరకలేదు. ఉడికే టైం కూడా చాలా అయిపోయింది. బండిలో ఉన్న పశువులు కూడా చాలా ఇబ్బంది పడుతున్నాయి. కానీ వీళ్ళు చాలా నీట్గా చూసుకున్నారు. వాటికి నీళ్ళు పెట్టి అలాగే కొంచెం గడ్డి కూడా వేసి మేపి వాటిని జాగ్రత్తగా నీళ్ళలో పెట్టి జాగ్రత్తగా అయితే చూసుకున్నారు. ఇప్పుడు చూసారు కదా, ఈ మెయిన్ ప్లేట్ తీసుకొచ్చి మనం ఫిట్మెంట్ అయితే చేస్తున్నాము. ఈ బళ్ళు నడిచినంచే బాగానే ఉంటాయి. ఇలా బ్రేక్ డౌన్ గానీ అయితే ఎక్కువ కస్టమర్ ఇబ్బంది పడాలి. అందులో ఉన్న ఇలాంటి పశువులు అవి ఉంటాయి, ఇవి కూడా ఇబ్బంది పడిపోతాయి. చూసారు కదా, వర్క్ అయితే కంప్లీట్ చేస్తాను. ఇప్పుడు వీళ్ళు బండి అయితే తీసుకొని వెళ్ళిపోతున్నారు. వీడియో నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేయండి.